ការចាប់ចងនៅក្នុងការឃុំឃាំងដោយអយុត្តិធម៌នៃសមាជិកនិងអ្នកសកម្មជនអ្នកប្រឆាំងព្រមទាំងអ្នកហ៊ាននិយាយនៅក្នុងរឿងសិច្ចការប្រជានៃតាក់ទងជាមួយលក្ខិប្រជាធិបតេយ្យជាមួយផលប្រយោជន៍ជាតិគឺថាអ្នកទាំងនោះរងគ្រោះណាស់រងគ្រោះតាំងពីការបាក់បែកគ្រួសារធ្វើឲ្យមានការលែងលះគ្នានៅក្នុងគ្រួសាររងគ្រោះលក្ខផលនៃការចាប់ចងឃុំឃាំងដោយអយុត្តិធម៌ធ្វើឲ្យព្រាត់ប្រាសគ្រួសារអស់រយៈពេលជាច្រើនឆ្នាំដូចជាលោកកឹមសុខដូចជាបងប្អូនចម្រឿនដូចជាអ្នកស្រីទេពនីជាដើមគឺពុកម៉ាដែលបាត់បង់នៅការថ្នាក់នោមពីឪពុកម្ដាយដែលជាប់នៅពន្ធនាគារយើងគិតមើលថាតើទាំងកូនយើងទាំងកូនគេតើលំបាកយ៉ាងណាហើយយើងនិយាយនេះក្នុងនាមខ្ញុំជាតំណាងរាសខ្ញុំនៅតែនិយាយថាយើងខ្ញុំជាតំណាងរាសដូចជាសិនចាំពរុសិតក៏ជាតំណាងរាសតែរាសបានបាត់ឆ្នោតឲ្យជ្រើសរើសឲ្យគណៈបក្សសង្គ្រោះជាតិនេះគឺថាជ្រើសរើសមកដើម្បីការពារផលប្រយោជន៍និងយុត្តិធម៌ជូនប្រជារាសការបាក់បែកនៅក្នុងគ្រួសារការធ្វើមិនត្រឹមតែប៉ុណ្ណឹងទេធ្វើឲ្យមានការឈឺចាប់ដល់កូនចៅយើងខូចខាតនៅអនាគតកូនចៅរបស់យើងនឹងការសិក្សាពីព្រោះដូចជាយុវជនមួយចំនួននៅក្នុងចំណោមអ្នកដែលទើបតែចេញមកពីពន្ធនាគារ14រូបនោះមានយុវជនដែលកំពុងតែជានិស្សិតដែលកំពុងតែសិក្សាហើយដោយសារការចាប់ឃុំឃាំងដោយអយុត្តិធម៌គ្នាបាត់បង់ការសិក្សាលើសពីនេះទៅទៀតមេឃុំចៅសង្កាត់របស់យើងឥឡូវខិតខំធ្វើរក្សានៅឧត្តមគតិរបស់ខ្លួនហើយមករូបវិជាជីវៈផ្សេងទៀតកុំប៉ុន្តែយ៉ាងម៉េចយ៉ាងម៉េចតើវិជាជីវៈការរកទទួលទានយ៉ាងម៉េចទៅយើងនឹងសួរដល់កញ្ញាស៊ិនច័ន្ទពេលរ៉ូសិតដែលមានវត្តមាននៅពេលនេះហើយអញ្ជើញមួយរ៉ូសិតសុខសប្បាយទេចាចាជំរាបសួរអ្នកមីងសាជាថ្មីហើយនឹងជំរាបសួរលោកតាលោកយាយអ៊ំពូមីងបងប្អូនទាំងអស់ដែលបានតាមដានការលីវវីដេអូតើជាមួយអ្នកមីងមូសុខួរដែលគាត់ជាអ្នកតំណាងរាមណ្ឌលបាត់ដំបងចាស់ហើយជាស្ត្រីម្នាក់ដែលខ្ញុំយកគំរូតាមហើយនឹងលួចរៀនសូត្រតាមក្នុងនាមអ្នកមីងជាស្ត្រីដែលតែងតែការពារទៅដល់មាតុភូមិដល់កំសត់របស់ខ្មែរចាស់អ្នកមីងចំណែកមុខរបរសប្តាហ៍នេះពេលបច្ចុប្បន្នរបស់ខ្ញុំគឺដោយសារខែនេះវាភ្លៀងចឹងការលក់ដូរវាមានការស្ងាត់ច្រើនជាងមុនវាបូកផ្សំទៅនឹងបរិយាកាសសង្គមសប្តាហ៍ដោយសារមានការរើសអើងផងមានការគំរាមកំហែងផងវាធ្វើឲ្យកន្លែងលក់ដូររបស់ខ្ញុំហ្នឹងវាស្ងាត់ខុសផ្លាច់ពីកន្លែងដទៃចា៎ហើយវារឹកថែមទាំងស្ងាត់ទៀតដោយសាររដូវនេះជារដូវភ្លៀងទៀតអញ្ចឹងខ្ញុំចង់ជំរាបអ្នកមីងថាចំពោះស្ថានភាពការលក់ដូររបស់ខ្ញុំដូចអ្នកមីងបានដឹងស្រាប់ហើយថាឃើញខ្ញុំរោមុខរបរជាច្រើនយើងបើខាងលក់នំមិនចប់ផងលក់កាបូបលក់កៅអៅតាមអនឡាញផងលក់ទាំងម៉ៅចំការក្រូចគេផ្ញើទៅឲ្យបងប្អូននៅភ្នំពេញដែលគាត់កំងទិញតាមអនឡាញហើយខ្ញុំលក់ផ្ទាំងគំនូរដែលជាស្នាដៃកូនខ្មែររបស់យើងដែលគូខ្ញុំយកតែចំណាញ់តែភាគរយតិចតួចប៉ុណ្ណោះអ្វីដែលខ្ញុំអាចខិតខំរកស៊ីដោយរបរសុចរិតទៀងត្រង់របស់ខ្ញុំត្រូវតែប្រឹងប្រែងបន្តទៀតទោះបីវាមានការនឿយហត់លំបាកសពបែបយ៉ាងណាក៏ដោយក៏ប៉ុន្តែយើងត្រូវតែធ្វើដំណើរទៅមុខពីព្រោះគោលដៅរបស់ខ្ញុំក៏ដូចជាអ្នកមីងបានដឹងស្រាប់ហើយថាទោះបីយើងរកស៊ីបានប្រាក់ចំណេញអាចចិញ្ចឹមជីវិតយើងផ្ទាល់ខ្លួនជាពិសេសគឺខ្ញុំនឹងម្ដាយខ្ញុំអាចរស់បានជាធម្មតាក៏ពិតមែនក៏ប៉ុន្តែវារស់ដូចជាគ្មានប្រឡឹងនៅក្នុងខ្លួនដោយសារគោបំណងយើងគឺចង់ទៅអភិវឌ្ឍនឹងការបញ្ចេញស្នាដៃនៅក្នុងសង្កាត់ដែលយើងបានដឹកនាំហើយជាពិសេសគឺពលរដ្ឋដែលគាត់បានបោះឆ្នោតឲ្យគណៈបកសង្គ្រោះជាតិកាលពីថ្ងៃទី4ខែមិថុនាឆ្នាំ2017កន្លងមកនេះអញ្ចឹងរស់នៅសប្តាហ៍ខ្ញុំដូចជារស់នៅក្នុងគុកដែលអត់មានចិញ្ចៀងដូចនោះដែរចាអូក្មួយស៊ីនចាន់ពេលរ៉ូសេតឧត្តមគតិរបស់ក្មួយការខិតខំរបស់ក្មួយមានតាំងពីកុមារភាពមែនទេចាហើយពួយបន្តនេះគឺធ្វើឲ្យអ្នកដតីទៀតដូចក្មួយដែរមានស្មារតីរឹងមាំណាស់សូមសរសើរចាច
cha chia hai nẹp cùng phong tạm cư nâng cha chia cam bất nẹp lang nè cùng phong tạm cư tư lạc mình thân cha tụ bay khi nhôm chia khmer mà nẹp đè thuộc rùa nơ khi nông tì xin nạc ca cả nạp bạ hay chia khmer mà nẹp đè thuộc trong cắt ca lục bạc sập bạc giang cả đôi vì mình khâu ấy bị bong bóng dụ bởi chôn dương đặt tấy để quạt bàn chuộc chân nào đời mà chắc chân nào hay bàn chất cho luôn thưa ca nghe nội dụ bài ní cư dân bà thuê bà than hay dân bàn lẹ bong sắp bạc giang chẳng ọ đầm bây chăn tẹ rồi bỏ dương hay chăn tẹ nông ca bằng đá nội dụ bài rồi bọc nhóm cư miền tài mùi cột cư trong chuối nhạc rò bị bút đại xa khá nhóm chia câu nhạc rây cỏ khá nhóm đăng ông bì đầm rây ca rồi bỏ nhạc rõ tại quạt trong bàn này chẳng ọ ca đại dương ai nơi chất bây lực tịch nhạc rõ bán có tay cũng bận can vô bay như bê cờ lò máu thôi chứ ông ca từ bầm ra với chữ bàn đội quần tay sự nghiệp khi nhôm có đôi chia dụ của chân đôi tay đi cùng tại miền thăng ngay để từ bầm ra bộ đoạn với hơi từ bầm pin nơi dịch đây ca độ bọc chữ bọc nơi ai mùi thàn thì bọc chữ bọc trời ca mình trời xe mọt trọng mình trời đủ đầm tệ từ bằng ra mình mến mình trời từ kích tạo ông bí phò bởi dạy khuôn ai nơi ai mùi thàn đôi chia sẻ nhé dù lối vừa ấy cập kênh lối ở phò bởi dạy tầng tầng tì chẳng khi nhóm nơi miền chùm nữa hay khi nhóm tay để cũng mất phe rung tăng nghe ở chùm mùi Rosie toàn tham ở thom ở đa với hai bạn song cư chiết nâng cả lọc mà với hai dương nâng tư bầm ra của chiều bọc nơi sẵn cắt ô cha chụp mình mà đoàn tiền nâng tên ní ta hùi sân chân phố rô dẹt khơi thà ca lộng ba rộng bò bởi chiều bọc nơi ô cha nâng miền tổng nguồn đó là mạch tử hay mùi chồng ai chui nơi tập bản to chui đại rực tế cho nên mình để xa ông bánh mình đắt nhóm đập sầm nua nè mình ọt bán đập sầm nua nè mình ọt bán à nè mình chơi mình bật sạc mà đông tiền dạ mình chẳng dạ mình đang thạc mùi đôi chia bê không cha sẵn cắt trong phật xa không sẵn cắt nơi cái nạp bạc sẵn khu chiết chiên pram bọn nè ní còn nơi ta chất sạch chìa mùi nâng ca lũng ba nơi bởi chìa bọn nơi mùi lật hàn ta có mùi khơi thà ca lũng bạc nâng vì bàn thu khá rưu mùi cơ bởi rất tài lũng bạc tiết hay có mùi trời tệ trong chùi nâng chùi ai chùi bàn nhàng bạch đài cắt ấu trà tụm nẹt tụm nông lỡ khiêm trong mình chạy tha nhóm tay tay từ lên xua sụp tụp ở đòi phụ quát để quạt lọ bàn qua nhóm hay chỉ này chỉ cá và chưa bao quát có đôi khi phong đài quạt tay tay tụm nẹt tụm nông mà xua chia dụng bó nông tay hai tinh xây nơi không cần cắt ở nhóm chuỗi đọc sai đây đôi chia